ครับ อันว่าภาษาล้านนาของเฮานั้นก็บ่ใจ้เฮียนยากอะหยังนะครับ ต้านเฮียนอักขระนะครับ มันก็คือตั๋วอักษรนะครับ ในภาษาไทยอะ เฮียนไม้น่ะ มันก็คือสระนะครับ หันก่อ เอาสองอย่างนี้มาผสมกำกั๋นต๋ามหลักก๋านของภาษาล้านนานะครับ หันก่อ 7 วัน 1 เดือน ต้านก็อ่านออกเขียนได้แล้วครับ ง่ายนะครับ บ่ยากนะครับ แต่มันจะยากอยู่ต๋อนตี้ว่านะครับ ต้านจะเอาไปอวดอู้หื้อคนอื่นได้ฮู้ได้หันตวยนี่ก็ อันนี้มันยากต๋อนนี้แหละครับ เพราะว่าคนอื่นเนี่ยเปิ้นบ่สามารถอ่านออกเขียนได้เลยนะครับ หันก่อ มันอย่างว่านะ มันคนตี้บ่เฮียนฮู้ภาษาล้านนามันมีน้อยนะครับ ดังนั้นเฮาจะต้องใจ๊ภาษาอื่นๆ นะครับ มาเทียบเคียงหื้อเป๋นภาษาล้านนาของเฮาเนี่ย อันตี้มันใก้เคียงภาษาของเฮาหน่อยก็คืออันภาษาไตอะ ภาษาไทยเนี่ย มันเกิดมาจากตี้เดียวกั๋นแล้วครับ หันก่อ ตี้ป้อขุนรามคำแหงนี่แหละครับ ตี้เดียวกั๋นนี่นะ หันก่อ มันแยกไปตางใต้ก็อโยธยา เปิ้นก็เอาไปแป๋งเป๋นภาษาไทยนะครับ หันก่อ ใส่ไม้เอก ไม้โท ไม้ตรี จัตวา ก็ต๋ามสำเนียงของเปิ้น หันก่อ เฮามาตางเหนือก็เอามาเป๋นอักขระล้านนานะครับ อันต้นๆ เปิ้นก็เอาเขียนอันอักษรธรรมก่อนนะครับ หันก่อ ในบาลีอะ เป๋นภาษาบาลีนะ หันก่อ กว่าจะมาเป๋นภาษาจาวบ้านก็แถมระยะนึ่งนะครับ เปิ้นก็เอามาเขียนเป๋นภาษาจาวบ้านนะ หันก่อ ก็มันก็ไปต๋ามนั้นนะครับ หันก่อ อันมันจะต้องไปเรื่องปริวรรตนะครับ หันก่อ อันไอ้เรื่องก๋านปริวรรตเนี่ยนะครับ หันก่อ ในโลกนี้เปิ้นก็ใจ๊หลักก๋านปริวรรตกั๋นตังนั้นนะครับ หันก่อ เฮาไปดูเลยนะครับ หันก่อ อย่างเวียดนามเนี่ย หันก่อ เวียดนามเนี่ยเปิ้นมีสงครามกั๋น 200-300 ปี๋นะครับ โอ้โห ยาวนานเลยนะครับ หันก่อ โอ้โห เปิ้นบ่สามารถตี้จะถ่ายทอดภาษายึกๆ ยือๆ อันแบบภาษาจีนน่ะนะครับ มาหื้อลูกหลานเปิ้นแล้วนะครับ หันก่อ อันบ่าเดี่ยวนี้ลูกหลานเปิ้นก็หันไปเอาอันอักษรอาราบิกนะครับ เปิ้นเอามาเขียนเป๋นภาษาของเปิ้นนะครับ หันก่อ แล้วก็เปิ้นใส่หมวก ใส่จุด ใส่ขีด ใส่อะหยังบ่ฮู้สะปะสะเปดนะครับ เปิ้นจะใส่หื้อมันได้ต๋ามเสียงสำเนียงของภาษาล้านนา อันเวียดนามเปิ้นนะครับ หันก่อ อันนี้เนี่ยแหละคือลักษณะก๋านปริวรรตนะครับ มันจะต้องมีก๋านปรับปรุงเปลี่ยนแปลงภาษาไอ้ต้นเก๊าเหง้าเปิ้นนะครับ บ่ใจ้เอามาเปิ้นมาโทนๆ แล้วก็มาเขียนนะ บ่ใจ้นะครับ หันก่อ มันก็ต้องมีดัดแป๋งพ่องนะครับ หันก่อ อันอย่างในยุโรปเปิ้นก็มี หันก่อ อย่างเช่นอันฝรั่งเศสนะครับ อันเยอรมันนะ ยูเครนนะครับ รัสเซียนะครับ โครเอเชียนะครับ หันก่อ เนี่ย หรือยุโรปตะวันออกเนี่ย เปิ้นก็ใจ๊อักษรอาราบิกนะครับ มาสะกดเขียนเป๋นภาษาของเปิ้นตังนั้นนะครับ หันก่อ เปิ้นใส่จุดสองจุดนะ ก็ใส่หมวกปิ้นก็มีนะครับ ก็อันเปิ้นก็ว่ากั๋นไปนะครับ หันก่อ ก็บางครั้งนี่เปิ้นก็จะเอาเปลี่ยนตั๋วอักษรบางตั๋วนะ หรือเติมมานะ อักษรบางตั๋วนะ เพื่อหื้อมันได้ต๋ามสำเนียงของภาษาของเปิ้นนะ มันก็ยังมีนะ หันก่อ เนี่ย อันนี้แหละเปิ้นฮ้องว่าลักษณะของก๋านปริวรรตภาษาในโลกนี้ หันก่อ อันสำหรับอันอังกฤษนะครับ หันก่อ เปิ้นจะใจ๊อันเอาอักษรอันอาราบิกเนี่ยแหละก็ไปเขียนเป๋นภาษาของเปิ้นนะครับ เปิ้นก็จะโลนๆ เนี่ยแหละ เปิ้นบ่ใส่สักอย่างนะครับ แต่เปิ้นมีกฎเกณฑ์อยู่ว่านะครับ เปิ้นสามารถหื้อผันเสียงได้ต๋ามบริบทนะครับ หันก่อ จะเอาเอก ตรี โท ตรี จัตวา อย่างใดก็จ้าง แล้วก็เขียนอย่างเดียวกั๋นนั้นนะครับ หันก่อ ออกเสียงไปได้เลยฮะ เป๋นกำถามก็ว่ากั๋นไปแถมแบบนึ่ง เป๋นประโยคธรรมดาก็ว่าไปแถมแบบนึ่ง เนี่ยมันก็ โอ้ มันก็ เนี่ยคือลักษณะของอันภาษาอังกฤษ หันก่อ เปิ้นโลนๆ อย่างนั้นนะ เหมือนก็เหมือนภาษาล้านนาของเฮายุคต้นๆ นะครับ หันก่อ ยุคต้นๆ นะ ตี้มันเป๋นภาษาล้านนาของเฮายุคต้นๆ เนี่ย ภาษาจาวบ้านนี่นะครับ หันก่อ เปิ้นบ่มีไม้เยาะไม้ซัดนะครับ หันก่อ ไม้โท ไม้ขอจ๊างเนี่ย ไม้เอก ไม้โทนี่นะครับ หันก่อ เปิ้นก็จะผันเสียงไปต๋ามบริบทของเปิ้นนะครับ ก็ผันเสียงอยู่ไปแบบนั้นนะครับ หันก่อ เอาต๋ามตี้มันประโยคเปิ้นว่ามาได้ หันก่อ เปิ้นก็ว่ากั๋นไปต๋ามนั้น หันก่อ เนี่ยหันก่อ ล้านนายุคหลังๆ เปิ้นก็ใส่ไม้เอกไม้โทนะครับ ไม้เยาะไม้ซัดเนี่ย มันก็เลยทำหื้อมันก็ครบเครื่องนะครับ หันก่อ ก็นี่แหละ เนี่ย ลักษณะของปริวรรตภาษาในโลก เปิ้นก็เป๋นอย่างอี้นะครับ หันก่อ อันไอ้เรื่อง ปริวรรตภาษาเนี่ยนะครับ ผมเองเนี่ย ผมได้ใจ๊หลักก๋านของอันสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้ว่าอย่างอี้นะครับ ก๋านตี้จะเอาภาษาไทยมาสะกดเขียนเป๋นภาษาล้านนาเนี่ย หรือตี้เปิ้นฮ้องว่าปริวรรตนั่นแหละครับ กระทำได้อยู่สามแบบหรือสามรูปแบบนะครับ หันก่อ อันแบบตี้นึ่งนั้น เปิ้นจะเอาไว้เขียนบันทึกในหลักศิลาจารึกหรือเอกสารสำคัญสำคัญในโบราณนะครับ หันก่อ เปิ้นจะเอาภาษาไทยเนี่ยไปเทียบเอามาทุกอักขระนะครับ ทุกไม้นะครับ ทุกเครื่องหมายนะครับ หันก่อ แม้กระทั่งไม้ก๋ง ไม้กังไหล ไม้หยังบ่ฮู้ เปิ้นเอามาหมดนะครับ เปิ้นจะเอามาหมดนะครับ ทุกอย่าง หันก่อ อันนี้มันละเอียดเกินไปนะ เฮาบ่อู้เถิงแล้วนะครับ หันก่อ เฮาบ่ได้ใจ๊นะครับ เฮามาอู้เถิงแค่แบบตี้สองนี่ก็ปอนะครับ แบบตี้สองนี่เปิ้นมีหลักก๋านไว้อี้นะครับ หันก่อ ยืมเอาอักษรไทยนะครับ มาปรับเทียบหื้อเป๋นอักขระล้านนาตังบนไว้นั่นๆๆ แล้วก็ประกอบกำขึ้นมากับแบบภาษาไทย ผสมผสานกั๋นไปนะครับ บางครั้งไม้หรือสระ มันบ่ตรงบ่ตัดกั๋นนะครับ ก็สามารถบูรณะกำศัพท์ได้นะครับ หันก่อ หื้อหน้าต๋ามันออกแบบไทยๆ นะครับ หันก่อ เนี่ย เวลาอ่านนั่นน่ะ มันสำคัญนะครับ อันคนทั่วไปบ่สามารถเข้ามานะ มันจะต้องอ่านแบบภาษาล้านนานะครับ อย่างเอี้ย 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 ท่านมาเห็นว่าเป๋นตอเต่านะครับ หันก่อ แต่เวลาถ้าอ่านแบบตี้สองเนี่ย ท่านต้องนึกว่าไอ้นี่มันเป๋นตั๋วตะนะครับ เนี่ย คนทั่วไปมาเห็นเป๋นตอเต่าแล้วมันก็เลย มันจะผิดเพี้ยนสำเนียงนะครับ บางตั๋วมันก็ตรงกั๋นนะครับ บางตั๋วมันก็บ่ตรงกั๋นนะ มันก็อย่างอั้นนะครับ อันคนทั่วไปหื้อไปอ่านในแบบตี้สามหมดเนี่ย เดี๋ยวเฮาก็อู้กั๋นกำไอ้แบบตี้สามนะ อู้ก็แบบตี้สองนะครับ แบบตี้สองก่อนนะครับ มาเอาเลยนะครับ เอาตั๋วตอเต่าเนี่ยมาเทียบเป๋นตั๋วตะเนี่ย เนี่ย ตั๋วตอเต่านะ อันนี้มันอากัญย้อนนะ อากัญย้อนก็ออ่างนะครับ ออ่าง หันก่อ ออ่าง หันก่อ อันนี้ตั๋วกะ หันก่อ ก็เอากอไก่ไปเทียบเอามานะ ได้เลย หันก่อ อันนี้ก็ตอก อันนี้ก็ตอก อันแบบสามมันก็คงตอกเหมือนกั๋นนะ มันเหมือนกั๋นนะ บางครั้งมันก็เหมือนกั๋นนะครับ โอเค อันต่อไปนะครับ ตั๋วสะนะครับ เอาสอเสือมาเทียบนะครับ หันก่อ อันไม้ซัดก็คือในตี้นี้มันเป๋นไม้ผัดนะครับ ไม้ เนี่ยไม้ผัด ไม้ขอจ๊างนะครับ ไม้ขอจ๊างก็คือไม้โทนะครับ ไม้ขอจ๊างนี่มันก็คือไม้ซัดนั่นแหละครับ หันก่อ มาแปรเปลี่ยนเป๋นไม้ขอจ๊าง โอเค ไม้โทนั่นน่ะ หันก่อ ตั๋วหางนะก็นอหนู หันก่อ เนี่ยได้แล้วนะ ตอกสั้น มันเสียงโทพิเศษนะครับ เนี่ย อันตี้อันเสียงในภาษาไทยเปิ้นบ่มีแล้วครับ เปิ้นเสียงโทพิเศษเนี่ย สั้นเนี่ยเปิ้นบ่มีนะครับ เดี๋ยวเฮาก็อู้กั๋นแบบตี้สามนะ หันก่อ อันนี้เปิ้นสั้นนะ อันนี้ก็หันเป๋นตั๋วสะนะครับ หันก่อ ก็อ่านว่าสั้น เสียงโทพิเศษเหมือนกั๋น หันก่อ ต้องเอาใจ๊หลักก๋านภาษาล้านนาอ่านนะครับ ฮือ เอาฮือเลย ตั๋วหะนะครับ ไม้กือเนี่ย เนี่ย อันนี้เป๋นไม้กือแบบโบราณนะครับ ตี้ยุคต้นๆ เปิ้นใจ๊อย่างอี้นะครับ เปิ้นใจ๊ไม้กิเขียนอย่างอี้นะครับ แล้วก็ไม้สองน้อยตวัดไว้ตรงก๋างนี่นะครับ หันก่อ อันนี้เป๋นไม้กือแบบโบราณนะครับ หันก่อ ฮือ เนี่ย หันก่อ เฮาไปดูไม้กือแบบโบราณก่อนนะครับ หันก่อ เนี่ย เนี่ย เฮาไปดูหลักฐาน หันก่อ หันก่อ อันนี้ไม้กือโบราณนะ เปิ้นอ่านว่ามือ มือนะครับ เนี่ย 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 อันเนี้ย เนี่ย มันอ่านว่าอย่างอี้ ตกตา หันก่อ เนี่ย ตกตา อันนี้มันได้ มันเป๋นไม้กือนะครับ อันหน้า อันตั๋วนี้มันน่าจะเป๋นตั๋วกะนะครับ หันก่อ ตั๋วกะ อันหางนะอยู่เนี่ย มันก็ มันจะอ่านว่ากึ๋นนะครับ กึ๋นก็หมายก้นนั่นแหละก็ กึ๋นนะ กึ๋น ตกตากึ๋น ตี๋น อันนี้ตี๋น หันก่อ ตี๋น ตี๋น เปิ้นอ่านว่าตี๋น หันก่อ ตี๋น มือ หันก่อ กึ๋น ตี๋น มือ อันนี้มันได้ อันมันบ่มีไม้โทนะครับ มันก็ ถ้าต๋อมก็บ่ใจ้นะ ก็ต้อม ต้อม หันก่อ เนี่ย เนี่ย ภาษาล้านนาแบบยุคต้นๆ นะครับ ตกตากึ๋น ตี๋น มือ ต้อม เนี่ย เนี่ย มันก็ต้องอ่านอย่างอี้นะครับ หันก่อ เนี่ย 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 อันนี้เป๋นภาษาโบราณนะครับ หันก่อ ฮือ นะครับ หันก่อ อันนี้ไม้กือแบบโบราณนะครับ บ่าเดี่ยวนี้อันยุคโบราณป๋ายๆ แล้วเปิ้นก็จะเอาไม้กิมาอี้ แล้วก็เอาตวัดหางเลยนะครับ ตวัดหางไม้กินั่นน่ะ มันก็เป๋นไม้กือแถมแบบนึ่งนะครับ หันก่อ ก็อันนี้เป๋นไม้กือแบบยุคต้นๆ นะครับ ไม้กือก็สระอือนะ สระอือไทยนะ ไม้กือนะครับ อันไม้ขอจ๊างกับไม้โทเนี่ยนะ ไม้โท หันก่อ ทีนี้มาเฮาเขียนเต้าอี้มัน นี่นะ มันก็อันหน้าต๋ามันบ่งามเหมือนภาษาไทยนะ ก็เฮาก็บูรณะกำศัพท์หื้อมันเป๋นหน้าต๋าแบบไทย เถิงแม้มันบ่มีอะกั๋นย้อน เฮาก็เติมหื้อเปิ้นนะครับ หันก่อ เติมหื้อเปิ้นนะ หื้อไทยเปิ้นอย่างอี้แล้วก็ หันก่อ มันหื้อเสียงโทพิเศษนะครับ แหม มัน เดี๋ยวเฮาก็อู้กำเรื่องเสียงนะ อันโทธรรมดา โทปกตินะครับ โทพิเศษนะ หันก่อ มันแตกต่างกั๋นนะครับ หื้อเสียงโทพิเศษ เอาต่อไปนะครับ ตั๋วมะนะครับ อ่านไม้ซัดนะครับ ไม้ซัดก็คือไม้ผัดนะ ตั๋วดะนะครับ ตั๋วดอเด็ก หันก่อ เนี่ย หื้อมัดนะ ตี้นะ อันนี้ตั๋วตะนะครับ ตั๋วตะยืมตั๋วทอทหารมาเป๋น หันก่อ อันนี้ตั๋วตะนะครับ เนี่ย อย่าไปนึกว่าเป๋นตั๋วทอทหารนะครับ ตั๋วยืมมาตั๋วทอทหารมาเป๋นตั๋วตะ หันก่อ เพราะฉะนั้นเฮาก็ต้องนับว่าเป๋นตั๋วตอนะครับ ตั๋วตะ หันก่อ นั่น เดี๋ยวนี้นะ ไม้กี่กับสระอีนะครับ ไม้กี่สระอี ไม้เยาะกับไม้เอกนะ หันก่อ เนี่ย อันนี้อ่านว่าตี้นะครับ อ่านว่าตี้ บ่ใจ้ที่นะครับ อันนี้เนาะ อันนี้ตั๋วกะ ไม้กิ อันไม้เยาะ ไม้เอก หันก่อ สะกดด้วยตั๋ววะ กิ่ว อันนี้มันเสียงเอกเหมือนกั๋น โอเค มันได้เสียงเอกเหมือนกั๋น ก็โอเคนะ อ่านได้ ได้ มัด ตอกสั้นหื้อมัดตี้กิ่ว หันก่อ นั่นแหละ นั่นแหละ มันต้องอ่านอย่างอี้นะครับ อย่าไปอ่านแบบคนทั่วไปมา ตอกสั้นหื้อมัดตี้กิ่ว บ่ได้ มันบ่ใจ้อันสำเนียงภาษาของเปิ้นนะครับ หันก่อ ก็โปรดเข้าใจ๋ไว้นะ คนแบบตี้สาม อันคนทั่วไปหื้อไปอ่านแบบตี้สาม เดี๋ยวเขาก็อู้กำ เอา ซิวนะ อันนี้นะ ตั๋วสะ ไม้กิ ไม้เยาะ ไม้เอก หันก่อ อันตั๋ววะ หันก่อ อันนี้อ่านซิว เสียงเอกเหมือน เอา โอเค เสียงเอกเหมือน มันเหมือนกั๋นก็เหมือนกั๋น อันนี้สัน ตั๋วสะนะครับ ไม้ซัดกับไม้ผัดนะ ตั๋วหางนะกับนอหนู โอ้ มันสัน บ่ใจ้สั้นนะครับ ไม่มีไม้ก่อจ๊าง โทษที หันก่อ ไม้ก่อจ๊างมันสั้นน่ะ เสียงโทพิเศษแล้วนะ สั้นน่ะ ซิวสั้นน่ะ หื้อ เอา หื้อ อู้ตะกี้แล้วนะครับ หื้อ บูรณะกำศัพท์หื้อเปิ้นตวยนะครับ อันหื้อนะครับ เนี่ย หื้อนะครับ ออ่างนะครับ หันก่อ ซิวสั้นหื้อ ซิว ซิว ตั๋วสะ ไม้กิ ไม้เยาะ ตั๋ววะ เนี่ย ได้เลยมั้ย ไม้นะครับ ไม้ ไม้นี่ไม้ไก๋ ตั๋วมะ ไม้ขอจ๊าง อันนี้เปิ้น ไม้เสียงตีเต้ากั๋นนะ หันก่อ เฮาก็บ่ต้องไปยุ่งมันละ เนี่ย ไม้นะ ไม้ ไม้ไก๋ ตั๋วมะ ไม้ขอจ๊าง อ่านว่าไม้ เสียงตีเต้ากั๋น หันก่อ อันนี้บาง หันก่อ เปิ้นใจ๊ไม้ก๋าวงอะ บาง หันก่อ บาง มันจะไปไม้ก๋าวงหรือไม้ก๋าอันหยังก็จ้าง หรือก็บางอะ ตั๋วงะ หันก่อ บาง หันก่อ เฮาไปดูไม้ก๋าวงในโบราณนะครับ หันก่อ เปิ้น อันบ่าเดี่ยวนี้เปิ้นก๋ำหนดว่าอัน ใจ๊ตั๋วบะนะ ตั๋วกะนะครับ หันก่อ ไม้ก๋าวงเนี่ย บะ กะ ตั๋วตะ ตั๋วทะ ตั๋ววะ หันก่อ เปิ้นมีห้าตั๋วนะครับ ในโบราณเปิ้นใจ๊อันตั๋วนี้เป๋นตั๋วนะครับ หันก่อ เฮามาดูนะครับ หันก่อ ไม้ก๋าวงเนี่ย เปิ้นจะใจ๊ตั๋วนี้เป๋นตั๋วนะครับ เนี่ย เฮาไปดูเลยนะครับ เนี่ย ท่าน เนี่ย ท่านหันหรือยังฮะ อันนี้ตั๋วคะ คะหางยาวนะ หันก่อ เนี่ย เปิ้นใจ๊ไม้ก๋าวงเลย หันก่อ เนี่ย หันยังครับ กิ๋น อะหยังอะ กิ๋นดำคำแสนเนี่ย คำแสนเนี่ย คำแสนนะ กิ๋นดำคำแสน อันนี้มันอะหยังเนี่ย อัน ซิก ซิกซอนะ ตั๋วซะนะ ซิก เก้า ป๋ง ป๋ง เข้า น้อย น้อย น้อยหรือน้อย เข้า เดา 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 เออ มันเดานะ เดา เดาน้อย มันบ่ใจ้เขา เข้านะ อัน มันสระเอา เดานะ เดา เดา น้อย หันก่อ ปก ป๋ง เดาน้อย อันอย่างเนี้ยก็ว่าไปเนี่ย อันนี้มันอ่านยากหน่อยนะครับ หันก่อ อันนี้คือภาษาโบราณ เปิ้นอ่านกั๋นอย่างอี้นะครับ หันก่อ ก็เอาว่าไปนะครับ หันก่อ โบราณนะ เอามาอู้เถิงเฮาต่อนะครับ หันก่อ อ่าน เฮาหันแล้วนะ ไม้ก๋าวงเปิ้นจะใจ๊ตั๋วคะหางยาวตวยนะครับ หันก่อ อ่านก็อ่านได้เลย หันก่อ อ่านแบบตี้สองเนี่ย อ่านได้เลย หันก่อ ตอกสั้นหื้อมัดตี้กิ่ว สิ่วสั้นหื้อสิ่วไม้บาง หันก่อ เนี่ย คน ทั่วไปมันบ่ได้สามารถเข้ามาอ่านได้นะครับ มันจะผิดสำเนียงนะครับ แหม คนทั่วไปเนี่ยจะต้องไปอ่านในแบบตี้สามปู้นนะครับ หลักก๋านของอันปริวรรตภาษาล้านนาแบบตี้สามนี่เปิ้นว่าอย่างอี้นะครับ เปิ้นว่าหื้อฟังเอาเสียงภาษาล้านนาตังบนปู้นนะครับ หันก่อ เปิ้นว่ามาจาใดนะครับ ก็เอาภาษาไทยสะกดเขียนไปจานั้น หันก่อ เนี่ย เปิ้นหลักก๋านเปิ้นเขียนว่า โอ้ ก็มาต้องอี้นะครับ ในอันข้อปริวรรต ข้อตกลงปริวรรตปี๋ 28 นะครับ หันก่อ เปิ้นก็ว่ากั๋นมาต้องอี้นะครับ หันก่อ แต่เปิ้นก็บ่ได้นึกเถิงนะครับว่าอันเสียงอันในภาษาล้านนาน่ะ ภาษาไทยน่ะ เปิ้นมีห้าเสียงนะครับ เปิ้นมีเอก โท ตรี จัตวานะครับ เปิ้นผันได้ห้าเสียงนะครับ อันภาษาล้านนาเนี่ย มันมีไม้เหยาะไม้ซัด ก็คือไม้เอกไม้โทเนี่ย เปิ้นแบ่งอันอักษรมาเป๋นสองฝ่าย แล้วก็อักษรสูงกับอักษรต่ำ หันก่อ แล้วเปิ้นก็สลับกั๋นเหยาะกั๋นซัดนะ ใส่ไม้เอกไม้โทนั่นนะ ก็เปิ้นก็ได้ออกผันออกมาหกเสียงนะครับ อย่างตั๋วเนี่ยหันก่อ อย่างภาษาล้านนา ไอ้ภาษาไทยเปิ้นว่าอย่างนะ กา กา ก้า กา ก๋า หันก่อ มัน เปิ้นผันได้ตั๋วอี้ หันก่อ อันภาษาอันล้านนาเปิ้นผันได้แถม กา ก๋า ก้า มันมีก้าเพิ่มมาตั๋ว กา ก๋า หันก่อ กา ก๋า นี่มันเต้ากั๋นนะ มันมีก้าเนี่ย อันตี้ภาษาไทย มันเปิ้นบ่มีวรรณยุกต์นะครับ ก้า สั้น นะ ก้า ฮื้อ เนี่ย นี่มันเสียงโทพิเศษอะ หันก่อ อันนี้แหละตี้เปิ้นเขียนบ่ได้นะ ในภาษาไทย อันนี้ลอ อันนี้แบบตี้สองเนาะ อันนี้เปิ้นเอาเทียบมาจากอันนู้นลอ เปิ้นต้องหันมาเป๋นนี่ตั๋วสะนะครับ มาตั๋วหะนะ เปิ้นก็อ่านว่าสั้น ฮื้อ เสียงโทพิเศษนะ อันนี้ลอ อันนี้เอาภาษาไทยมาเขียนนะ มันก็อ่านว่าสั้น ฮื้อ เนี่ย ท่านต้องไปปริวรรตนะครับ อันนี้มันเป๋น เนี่ย เอาภาษาไทยมาเขียนเนาะ ท่านก็ต้องเอาหลักภาษาไทยอ่านนะครับ จะเอาหลักภาษาล้านนามาอ่านบ่ได้ มันบ่ใจ้หรอกครับ หันก่อ เอาภาษาไทยมาอ่านก็ท่านก็เอาหลักภาษาไทยอ่านแล้วก็สั้น ฮื้อ เป๋นเสียงโทปกติ หันก่อ ท่านต้องดัดแปลงแล้วนะครับ โดยใจ๊หลักก๋านของอันแบบเดียวกับอันภาษาเวียดนามเปิ้นนะ ท่านจะใส่หมวกใส่จุด ใส่อะหยังบ่ฮู้ว่าสะปะสะเปะ หื้อมันได้ หื้อมันเป๋นสั้นเป๋นฮื้อนะ ก็สุดแล้วแต่ท่านนะครับ อันนี้เฮามาดูเลยนะครับ เอาตั๋วแรกนะครับ ตั๋วแรกเปิ้นว่าตอกนะครับ เนี่ยภาษาล้านนาเปิ้นว่าตอกนะครับ เนี่ย ตอก หันก่อ อันแบบตี้สองลอ อันแบบตี้สองเปิ้นก็ตอก หันก่อ ตอกเหมือนกั๋น อันภาษาไทยลอครับ ภาษาไทยเปิ้นก็อ่านว่าตอกเหมือนกั๋น อ้าว สรุปแล้วเป๋นเสียงเอกนะ เหมือนกั๋นตึงสามตั๋ว โอเคนะครับ มันเหมือนก็เหมือนไปนะครับ หันก่อ เนี่ย ภาษาไทยกับภาษาล้านนามันก็มาตี้เดียวกั๋นนั่นแหละ ก็ป้อรามคำแหงเนี่ย มันก็ มันตี้เดียวกั๋น มันก็เลยอัน ก็บางกำมันก็ยังเหมือนกั๋นนะ อย่างเอี้ยนะ ตอก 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 หันก่อ มันเต้ากั๋น ก็เอาต่อไปแล้วก็สั้น หันก่อ อันภาษาล้านนาเปิ้นว่าสั้น หันก่อ สั้น หันก่อ เสียงโทพิเศษนะ โทเมืองอ่ะ อันนี้ลอ อันนี้ตั๋วสะนะครับ ตั๋วนะนะครับ ไม้ขอจ๊างนะ หันก่อ นี่อ่านว่าสั้น เหมือนกั๋นตังบนมันน่ะ อ่านเสียงโทพิเศษนะครับ หันก่อ อันลุ่มนี่ลอ อันนี้เอาภาษาไทยมาเขียนนะครับ อันนี้เอาภาษาไทยมา ตั๋วสอเสือนะครับ ไม้หันอากาศ ไม้โทนะครับ ตั๋วนะเนี่ย อ่านว่าสั้นนะครับ สั้น เสียงโทปกตินะครับ หันก่อ เนี่ย มันบ่สั้นตังบนปู้น เนี่ย ท่านจะต้องบูรณะกำศัพท์ตั๋วนี้เลยนะครับ ถ้าบ่ ท่านบ่บูรณะ ท่านไปเปิบเอาหรือขี้ตู่เอา มันเป๋นสั้น เสียงโทพิเศษ อันตั๋วอื่นๆ มันก็จะพลาบกั๋นไปหมดนะครับ อันตั๋วอย่างจ้างมาเป๋นจ่างเนี่ยนะ อันต้านมาเป๋นต่านเนี่ย มันก็จะพลาบกั๋นไปหมดแล้วครับ ถ้าเอาไม้เอกมาใส่อะครับ ถ้าผันอย่างอี้มันผันได้ก็เสียงนะครับ เนี่ยหันก่อ เอาอี้ก่อน เอาภาษาไทยเนี่ยหันก่อ สัน เอาสัน อันนี้มันสันนะครับ มันสันนะ ภาษาไทยเนี่ย มันสันนะ ใส่ไม้เอกก็มันสั่น มันสั่นนะครับ อันใส่ไม้โทลอ สั้น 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 เสียงโทนี่ แล้วก็สั้นเนาะ เนี่ยแหละ มันสั้น มันได้แล้วนะครับ สั้นนะ แล้วมันสั้นนะ เนี่ยได้ อ่าน ผมเอง ผมได้พัฒนาว่าเขียนเอาจุดใส่อย่างนี้นะ เนี่ย เอาต๋ามแนวทางของภาษาเวียดนามนั่น แล้วก็มาสั้น ได้เลย ได้ อันนี้หมายความว่าอันจุดนี่มันหมายถึงว่าบังคับหื้อมันเป๋นเสียงโทพิเศษนะครับ เปิ้นบ่มีวรรณยุกต์หรอกครับ หันก่อ สั้น เห็นไหม เสียงโทพิเศษนะครับ สั้น เห็นไหม บังคับเลยนะครับ อันวัดพระสิงห์เนี่ยเปิ้นใจ๊ตั๋วเอียงนะครับ ตั๋วเนี้ย เปิ้นฮ้องว่าเสียงตีเพี้ยนนะครับ ต้านจะฮ้องตีเพี้ยน โทเมือง โทพิเศษ อะหยังก็จ้างแล้ว มันก็คือเสียงระหว่างเสียงโทปกติจ๋นเถิงเสียงตีนั่นแหละ ก็อยู่ในระหว่างก๋างนะ มันสั้น นี่มันได้เลย ได้ ตอกสั้น นี่มันได้ ได้นะครับ อันนี้ปริวรรตนะครับ สั้น ฮื้อ ฮื้อ มันก็โทพิเศษเหมือนกั๋น เฮาก็ใส่จุดเข้าไปนะครับ ฮื้อ เห็นไหม เนี่ย เห็นไหม ตอกสั้น ฮื้อ เห็นไหม เนี่ย อันหมายความว่าไอ้ตี้มีจุดนี่ต้องอ่านออกเสียงโทพิเศษนะครับ ตอกสั้น ฮื้อ มัด มัดมันเสียงตีอยู่แล้วนะครับ มัดมันเสียงตีอยู่แล้วก็โอเคนะครับ มันอันล้านนา อันภาษาล้านนาเปิ้นก็มัดนะ เสียงตี เห็นไหม อันนี้ อันแบบตี้สองก็มัด เห็นไหม อันตี้สามก็มัด ต่อไปนะครับ ตั๋วต่อไป อันนี้มันตั๋วตะไม้กี่ อันไม้ยอ อ่านว่าตี้นะ ตอ ตั๋วตะนะ อ่านตอ ไอ้ตั๋วตอเนี่ย ภาษาอันล้านนาเปิ้นมีสองตั๋วนะครับ มันมีตั๋วตะ นี่ ตั๋วตะ ตั๋วตะเนี่ยนะ ตั๋วหน้าเนี่ย กับตั๋วตะเนี่ย อักษร ตั๋วตะนี่เป๋นอักษรสูงเนาะ ตั๋วตะเป๋นอักษรต่ำ ใส่ไม้กี่ ใส่ไม้ยอ มันออกเสียงโทนะครับ โทปกตินะ ตี้ เห็นไหม ตี้สั้น ตี้สั้น เห็นไหม ตี้กับสั้นเนี่ยมันเต้ากั๋นนะครับ เนี่ย ตี้กับสั้นเนี่ยมันโทปกติเหมือนกั๋นนะครับ เห็นไหม ตี้ เห็นไหม อันนี้ตี้ อันนี้ลอ อันแบบตี้สองเนี่ย อันเทียบเอามานะ อันนี้เฮาต้องผ่อว่ามันเป๋นตั๋วตะนะครับ ไม้กี่นะครับ ไม้เยาะนะครับ ต้องอ่านว่าตี้นะครับ เนี่ย แบบตี้สองต้องอ่านว่าตี้นะ อันนี้มันก็ตี้ เห็นไหม ตี้ เห็นไหม อันนี้ลอ อันนี้เอาภาษาไทยมาเขียนนะครับ เปิ้นต้องอ่านว่าที่ ทอ นะครับ ที่ นี่ ต้านต้องเอาตอเต่ามาเขียนนะครับ ตอเต่ามาเขียนนะครับ เอาตอเต่าหื้อมันเป๋นตี้นะครับ ตี๋นะครับ อันนี้ตี๋ เห็นไหม อันนี้ตี๋ ใส่ไม้เยาะ ไม้เอกลอ ตี๋ เสียงเอก เห็นไหม ตี๋ เห็นไหม ตี๋ เห็นไหม จะหื้อมันเป๋นตี้ได้แล้วก็ใส่ไม้โทไว้ ตี้ ตี้ยัง อันนี้ภาษาไทยเปิ้นก็อ่านว่าตี้นะครับ เนี่ย ถ้าเฮาไปอ่านนะครับ อันนี้มันตี้นะครับ ตี้เสียงโทนะครับ โทปกติ ตี้ มันเสียงโทปกตินะ ถ้าอันนี้บ่มีจุดลอ เห็นไหม อันนี้บ่มีจุดอ่ะ มันก็อ่านว่าสั้น เห็นไหม เต้ากั๋นเลย เห็นไหม ตี้สั้น ตี้สั้น เห็นไหม อันนี้บ่หื้อมันสั้นหรอกครับ มันสั้นนะ ก็ใส่ไม้จุดไว้ เนี่ย ตี้สั้น เนี่ย ตี้ ฮื้อ เห็นไหม เนี่ย มันเสียงมันต่างกั๋นแล้วครับ เสียงโทปกติกับเสียงโทเมือง โทอันพิเศษเนี่ยมันต่างกั๋นนะครับ ต่างกั๋นไปนิดนึ่งนะครับ เห็นไหม เอาต่อไปนะครับ กิ่วนะครับ มันได้ยินเสียงกิ่วเลย เห็นไหม อันตั๋วกะ กิ่ว เห็นไหม อันแบบตี้สองนี่เปิ้นก็กะนะครับ ตั๋ววะ เห็นไหม ไม้กิ ไม้เยาะ อ่านว่ากิ่วเหมือนกั๋น เสียงเอกนะ เห็นไหม อันแบบตี้สามนะครับ ภาษาไทยเปิ้นก็อ่านว่ากิ่วเหมือนกั๋นนะครับ มันเต้ากั๋นก็แล้วไปนะครับ เห็นไหม มันเต้ากั๋นก็แล้วไปนะครับ อันตั๋ว แถมตั๋วแล้วครับ อันตั๋วนี้เปิ้นก็อ่านว่าสิ่วเนาะ ตั๋วสะนะครับ อ่านว่าสิ่ว เห็นไหม อันแบบตี้สองนี่มันก็ตั๋วสะนะครับ นี่ตั๋วสะ อ่านว่าสิ่ว เสียงเอกนะครับ เห็นไหม อันภาษาไทยแล้วครับ ภาษาไทยเปิ้นอ่านว่าสิ่วเหมือนกั๋น เห็นไหม เนี่ย มันเหมือนกั๋น เฮาก็บ่ต้องยุ่งแล้วครับ อันนี้มันสั้น เห็นไหม อันนี้มันสั้นนะ เสียงโทพิเศษนั่นแหละ อันนี้ลอ อันนี้มันก็อ่านสั้น เห็นไหม เสียงโทพิเศษ เห็นไหม เนี่ย เปิ้นตั๋วสะนะครับ ตั๋วนะนะครับ ไม้ซัดนะ ไม้ขอจ๊างนะ อ่านว่าสั้นนะ อันนี้ลอ อันนี้มันอ่านว่าสั้น เห็นไหม สั้น สั้นตี้ เห็นไหม สั้นตี้ มันเต้ากั๋นนะ เนี่ย สั้นตี้เนี่ย เสียงโทปกตินะครับ เห็นไหม เฮาจะปริวรรตมันเป๋นอันเสียงโทพิเศษได้เลยครับ เฮา อันผมก็เองก็ใจ๊หลักก๋านอันในทำนองของอันภาษาเวียดนามนั่นแหละครับ เห็นไหม ภาษาเวียดนามเปิ้นบอกว่าอย่างอี้เลยแม่ เปิ้นจะเอาใส่จุดใส่หมวกใส่หยังมั่วสะปะสะเปะของเปิ้นน่ะ เปิ้นเอาภาษาอาราบิกมาเขียนน่ะ เฮาเอาภาษาไทยมาเขียนแล้วมันบ่ได้เสียงต๋ามภาษาล้านนา ผมเองก็เอาจุดใส่อี้นะ ก็เห็นไหม สั้น อ่านเป๋นสั้นนะ โปรดเข้าใจ๋ไว้ด้วยนะครับ สั้นน่ะ ได้แล้วนะ เสียงโทพิเศษนะครับ สั้น อันแบบตี้สองเปิ้นก็สั้น อันภาษาล้านนาเปิ้นก็สั้น อันไอ้ตั๋วต่อไปก็ฮื้อ ฮื้อก็ใส่จุดเข้าไปนะครับ เห็นไหม ฮื้อ สิ่วสั้นฮื้อ เห็นไหม สั้นฮื้อ เห็นไหม เสียงโทพิเศษ เห็นไหม อันตั๋ว อันนี้ลอ อันนี้สิ่วนะครับ อันนี้ก็สิ่ว เห็นไหม แบบตี้สองเนี่ย อันภาษาไทยเปิ้นก็อ่านว่าสิ่ว โอเค เฮาก็บ่ต้องไปยุ่งมันแล้วครับ เห็นไหม อันตั๋ว อันนี้ลอ อันนี้ไม้นะครับ ไม้ไก่ ตั๋วมะ ไม้ขอจ๊าง ไม้นะครับ อันแบบตี้สองนี่เปิ้นก็อ่านว่าไม้นะ ไม้ เสียงตี๋นะครับ ภาษาไทยเปิ้นอ่านว่าไม้เหมือนกั๋น หันก่อ เสียงตี๋เต้ากั๋นก็โอเคนะครับ ก็เฮาก็บ่ต้องมายุ่งเปิ้นนะครับ อันนี้ลอ อันนี้มันบางนะครับ บาง บาง อ่านว่าบางนะครับ หันก่อ บาง เสียงสามัญนะครับ อันแบบตี้สองนี่นะ ตั๋วบะ ไม้ก๋า ตั๋วงะ บางเหมือนกั๋น โอเค อันภาษาไทยลอ เปิ้นก็บางเหมือนกั๋น หันก่อ เปิ้นอ่านว่าบาง เสียงสามัญเหมือนกั๋น เฮาก็บ่ต้องมายุ่งมันแล้ว อันตี้มันเหมือนกั๋น เฮาก็บ่ต้องมายุ่งเนาะ เฮาไปยุ่งต๋อนตี้เปิ้น อันภาษาไทยเปิ้นเขียนบ่ได้นั่นแหละครับ หันก่อ หันก่อ อันเสียงโทพิเศษ โทเมืองน่ะ ตี้เปิ้นเขียนบ่ได้นั่นก็ เฮาก็ไปยุ่งต๋อนนั้นนะครับ เฮามาปริวรรตตรงนั้นนะครับ ในแนวทางของภาษาอันเวียดนามน่ะ เปิ้นก็ใส่จุด ใส่หมวก ใส่ขีด ใส่มันสะปะ แต่ผมเองเนี่ย ผมได้ใส่จุดอย่างเดียวนะครับ เอาแค่เสียงโทพิเศษเนี่ย ตี้อันภาษาไทยเปิ้นเขียนบ่ได้น่ะ เนี่ย ปริวรรตตั๋วนั้นตั๋วเดียวนะครับ หันก่อ แล้วก็แถมตั๋วนึงก็คือเสียงจัตวานะครับ ตี้มัน เปิ้นมีกฎเกณฑ์อยู่ว่าอันสระเสียงสั้นน่ะมันใส่มัตวาแล้วมันจะผิดอันข้อบังคับของภาษาไทยอย่างไร เฮาก็ยกเว้นไปนะครับ อันตี้มันยกเว้นก็ได้ อันกำมัน อย. นะครับ กำ อย. วันนี้มันมีนะ ถ้ามันเป๋นเสียงยอยักษ์ไทยนะ มันต้องใจ๊ อย. นะ ตั๋วยะนะครับ หันก่อ ถ้าเป๋นเสียงอันแบบยอยักษ์ล้านนา ตั๋วยะนะครับ ตั๋วยอนะ มันใจ๊ตั๋วยอยักษ์ตั๋วเดียวนะ อันเป๋นตั๋วยะนะครับ มันต้องเป๋นอย่างอั้นนะครับ หันก่อ อันเนี้ย เนี่ย มันเขียนได้แล้วนะครับ มันถึงแม้ว่าท่านจะเป๋นอันฝรั่งมังค่าลุกตี้ไหนมาก็ได้นะครับ ถ้ามาเฮียนภาษาไทยแล้วนะครับ ก็อ่านไปต๋ามหลักภาษาไทยนะ มีข้อยกเว้นอยู่ว่านะครับ อันกำตี้มีจุดตรงท้ายเนี่ย ตรงเนี้ย อ่านออกเป๋นเสียงโทพิเศษนะครับ โทเมืองนะครับ หันก่อ เนี่ย อันกำตี้มัน อย. นะครับ ต้องอ่านเป๋นยอยักษ์ไทยนะครับ กำตี้มี ยอ ตั๋วเดียวเนี่ย อ่านเป๋นตั๋วยะนะครับ หันก่อ ตั๋วยอนะครับ หันก่อ ยอยักษ์ล้านนา แล้วท่านจะได้สำเนียงเจียงใหม่ไตยวนไปเลยนะครับ หันก่อ เนี่ย ท่านอ่านไปเลย ได้สำเนียงเจียงใหม่ไตยวนนะครับ ก็อ่านว่าอย่างอี้นะครับ ตอกสั้นหื้อมัดตี้กิ่ว สิ่วสั้นหื้อสิ่วไม้บาง หันก่อ เนี่ย ก็อ่านได้อย่างอี้นะครับ หันก่อ ได้สำเนียง อันนี้สำเนียงไตยวนเจียงใหม่นะครับ ถ้าเป๋นไตลื้อไตยองมันก็เบี้ยวกั๋นไปในแบบนึง ก็ว่ากั๋นไปนะครับ อันสำหรับแบบตี้สองเนี่ย หันก่อ เปิ้นต้องหื้อคนตี้เป๋นเฮียนฮู้ภาษาล้านนามาอ่านนะครับ เปิ้นจะหันว่าเป๋นตั๋วตะนะครับ ไม้ก๋อนะ ตั๋วกะ ตั๋วสะ ตั๋วหะนะ ตั๋วมะนะ ตั๋วตะ หันก่อ อัน เนี่ย หันก่อ ตั๋วมะ ตั๋วบะ เนี่ย หันก่อ เปิ้นจะอ่านไป เปิ้นหันเป๋นภาษาล้านนานะครับ เปิ้นก็ใจ๊หลักก๋านภาษาล้านนาอ่านนะ อันแบบตี้สามนี่ต้องใจ๊หลักก๋านภาษาไทยอ่านนะครับ แบบตี้สองนี่ใจ๊หลักก๋านภาษาล้านนาอ่านนะ ก็คืออ่านว่า ตอกสั้นหื้อมัดตี้กิ่ว สิ่วสั้นหื้อสิ่วไม้บาง หันก่อ อันเนี้ยเปิ้นอ่านอี้นะครับ คนทั่วไปบ่สามารถเข้ามาอ่านได้ มันจะผิดเพี้ยนสำเนียงนะครับ แล้วเปิ้นเขียนไว้อย่างหยังลอครับ หันก่อ เปิ้นเขียนไว้เพื่อหื้อว่าอันภาษาล้านนาตางบนปู๊นมันสูญหายไปนะครับ เปิ้นก็จะเอาอันภาษาปริวรรตแบบตี้สองเนี่ย สามารถปริวรรตแบ็กกลับไปเป๋นภาษาล้านนาตางบนปู๊นได้นะ เนี่ย จุดประสงค์เปิ้นมีแค่นี้นะครับ ในก๋านเขียนอันภาษาปริวรรตแบบตี้สองเนี่ยนะครับ อันสำหรับอันภาษาล้านนาของเฮาเนี่ย มันก็เป๋นอย่างอี้แหละครับ ก็เขียนได้อย่างอี้นะครับ บางครั้งมันก็จะอาจได้เขียนได้หลายแบบอยู่หน้อย อย่างเช่น อันบางตี้เปิ้นใจ๊ไม้ก๋าน้อยนะครับ มันก็เนี่ย ตั๋วบะเนี่ย มันก็สุดแล้วแต่นะครับ มันก็ ล้านนาของเฮามันก็มีหลายเผ่าพันธุ์นะครับ สี่ห้าเผ่าพันธุ์หลักๆ นะครับ ไตยวน ไตลัวะ ไตลื้อ ไตเขินนี่มา ไตยองนี่มา มันก็แต่ละตี้มันห่างกั๋นนะครับ มันก็เขียนกั๋นบิดเบี้ยวกั๋นไป บางพ่องก็หยวนๆ กั๋นไปนะครับ อย่างเช่นตั๋วนี้นะครับ หันก่อ ไม้กือ อันนี้เป๋นไม้กือโบราณนะครับ หันก่อ ไม้กืออันประเภทยุคต้นๆ นี่ตี้ผมเปิดหื้อดูแล้วตะกี้นะ หันก่อ เปิ้นก็ใจ๊อันไม้กิอย่างเงี้ย แล้วก็เอาไม้สองน้อยตวัดไว้ตางก๋างนะ เป๋นไม้กือโบราณนะฮะ เป๋นอย่างเงี้ยนะฮะ อันเนี่ยนะ ถ้าเป๋นไอ้ยุคอัน เปิ้นอาจจะเขียนเป๋นไอ้ไม้กิแล้วก็ตวัดหางไปเลย มันก็เป๋นไม้กืออันโบราณยุคป๋ายๆ นะ ก็ หันก่อ มันก็สุดแล้วแต่ท่านจะชอบนะครับ หันก่อ หันก่อ อันส่วนอื่นๆ มันก็คงเขียนเหมือนๆ กั๋นนะครับ หันก่อ ก็อ่านได้อี้นะครับ ในภาษาล้านนาเปิ้นก็อ่านกั๋นได้นะครับ ตอกสั้นหื้อมัดตี้กิ่ว กิ่วสั้นหื้อสิ่วไม้บาง หันก่อ เปิ้นก็อ่านกั๋นได้อี้นะครับ หันก่อ ครับ ไอ้เรื่องปริวรรตภาษา เฮาจะไปอวดอู้คนอื่นเนี่ย เฮาจะต้องฝึกปริวรรตนะครับ ปริวรรตภาษานะ เฮาก็ต้องผ่ออัน ในโลกนี้เปิ้นจะใจ๊หลักก๋านปริวรรตอย่างใดนะครับ มันก็เป๋นต๋ามตี้ผมได้เล่าหื้อฟังนั่นนะครับ หันก่อ ต้านก็เอาไปปรับปรุงเปลี่ยนแปลงของต้านเองนะครับ อันผมเองเนี่ย อันจะปรับปรุงเปลี่ยนแปลงอันตี้อันภาษาไทยเปิ้นเขียนบ่ได้นะครับ ก็คือเสียงโทพิเศษนั่นน่ะ ตั๋วเดียวนะครับ อันตั๋วอื่นน่ะ อันภาษาไทยเปิ้นเขียนได้หมดนะครับ ยกเว้นตั๋วเดียวนั่นนะครับ เปิ้นเป๋นระบบห้าเสียงนะครับ มันจะมาเขียนหกเสียงมันบ่ได้นะครับ มันบ่ได้ก็โอเคแล้ว หันก่อ ผมเองผมก็ต้องปริวรรตตั๋วเดียวนี่นะครับ หันก่อ ตั๋วเดียวนี่ หันก่อ นอกนั้นมันก็เขียนได้ตังอั้นน่ะ อันคนอื่นมาเอาเปิ๊บขี้ตู่เอา มันเป๋นไอ้เนี่ย มันเป๋นอันเสียงโทพิเศษโทเมืองเนี่ย มันก็เลยมั่วเลยนะ เดี๋ยวนี้เนี่ยมันก็เขียนตั๋วอื่น มันก็ผลาบกั๋นไปหมดนะครับ มันก็อ่านเป๋นบิดๆ เบี้ยวๆ ไปหมดนะครับ หันก่อ ก็ต้านก็ไปกึ๊ดกั๋นเอาเองนะครับ วันนี้ผมก็ขอเล่าหื้อเต้าอี้นะครับ ครับ วันนี้ผมก็บรรยายเพียงแค่นี้นะครับ